ក្នុងនេះលោកគ្រូចាប់ផ្ដើមបន្តទៀតគឺលោកគ្រូ unparent ឬក៏លោកគ្រូផ្ដាច់ IK ហ្នឹងចេញពីជួញមកយើងតើណាពីជួញពីបូនដៃជើងអញ្ចឹងលោកគ្រូត្រូវចូលទៅក្នុង edit mode ហើយលោកគ្រូត្រូវចូលទៅក្នុង IK ដែលយើងនេះហ្នឹងហើយលោកគ្រូចុច Alt P ដើម្បីunparent ឬក៏ close parent ហើយបើយើង parent យើងចុច Control P Control P parent តោះណា parent and link អាហ្នឹងដូចសម្មាវហើយនឹងខ្លួនយើងទៅណាវាសម្មាវទៅតាមនឹងណាហើយ unparent LP អញ្ចឹងរាល់ IK ទាំងអស់យើងផ្ដាច់ពីឆ្អឹងរបស់យើងព្រោះអីយើង extrude ចេញពីកដៃទៅពីជើងទៅអញ្ចឹងលោកគ្រូត្រូវ LP លោកគ្រូយក disconnect តោះមកលោកគ្រូចូលទៅក្នុងនឹងតារា LP លោកគ្រូយក clear select តើclear parent តើ close parent clear parent អាហ្នឹង2ដងបានផ្ដាច់វាអញ្ចឹងលោកគ្រូ select ទៅលើអីគេទៅលើ edit mode តើណាឲ្យតែយើង modify ទៅលើឆ្អឹងគឺយើងចូលមកក្នុង edit mode ឲ្យតែយើង keyframe animation គឺយើងប្រើ pause mode អញ្ចឹងយើងយក edit mode មកយើងស្រេចលើហ្នឹង Alt P ហើយយើងយក disconnect Control Z ទាញទៅវាទៅអត់ត្រូវទេទាញទៅត្រូវវាបត់កដៃហើយកន្លែង IK លេខនេះគឺទាញទៅវាបត់កជើងណាជង្គង់មិនបត់កជើងបត់ជង្គង់អញ្ចឹង LP disconnect LP close clear parent អញ្ចឹងវាផ្ដាច់នេះផ្ដាច់ហើយទៅហើយ Control Z Control C នេះគឺ LP disconnect LP clear connect តោះនេះកែងដៃ LP ជើង LP ហ្នឹងបន្ទាប់មកយើងអាចទាញវាឲ្យវាកែងអញ្ចឹងតោះនេះដូចកែងដៃឬក៏ជើងហ្នឹងតោះនេះប៉ុន្តែយើងទាញហើយទេត្រូវអត់ទាញឲ្យវាអីគេនេះឲ្យវារៀងប្រឆិតទៅក្រោយហើយប្រឆិតទៅក្រោយអញ្ចឹងណាហើយជើងក៏លោកគ្រូទាញហើយដែរអញ្ចឹងយើងមិនបាច់ទាញទេហើយណាបាច់ទាញទៀតទេបើតាម slide ហើយបន្ទាប់មកយើងប្រើប្រាស់ parent នៅក្នុង edit mode តារាបានន័យថា parent hit ជាមួយជើងតោះណាហើយ parent មួយទៀតយើង parent កជាមួយដៃតោះណាហ្នឹងព្រោះអីបានយើង parent គូជួននេះយើងត្រូវ parent បានន័យថាយើង parent ជើងជាមួយ hit ហ្នឹងហើយយើង parent ដៃជាមួយកព្រោះអីពេលដែលយើងងាកកទៅដៃមកដែរអាហ្នឹងគ្រូងាកតាមដែរអញ្ចឹងឧទាហរណ៍លោកគ្រូចូលទៅក្នុង pause mode មក select កន្លែងនេះហើយលោកគ្រូចុច T ឈរលើ rotation លោកគ្រូទាញមកវាអត់ទៅដៃឲ្យយើងហើយលោកគ្រូទាញអានេះជើងរបស់យើងនៅតារា
ព្រោះអីពេលដែលយើងទាញ hit វាទៅជើងនេះក៏ទៅតាមដែរតោះនេះយើងកុំអាចគិតជាមួយម៉េចអញ្ចឹងយើងត្រូវ select មុនក្រោយខុសគ្នាហ្នឹងមុនក្រោយខុសគ្នាយើងត្រូវចាំហ្នឹង parent គឺមុនក្រោយខុសគ្នាតោះនេះទី1យើងឈរនៅលើ edit mode ទី2យើង select ទៅលើឆ្អឹងរបស់យើងឆ្អឹងជើងខាងលើយើងនេះតោះនេះទី3យើង select ទៅលើឆ្អឹងចកេះឬក៏ផ្សិតឬក៏លោកគ្រូ rename ថា head ហ្នឹងតោះមកយើងចុច control P ហើយយើងយក keep offset បានន័យថាយើង make parent វាដោយយើងមិនផ្លាស់ប្ដូរទិសដៅវាអញ្ចឹងទៅឬក៏ move វា offset វាអញ្ចឹងលោកគ្រូអាចចុចអីគេជើងហើយនឹងចកេះអញ្ចឹងទៅណាតោះណា leg upper left ហើយយើង click លើនេះប៉ុន្តែលោកគ្រូមើលសិនលោកគ្រូ select លើអីគេ post mode អត់ត្រូវទេលោកគ្រូចូលទៅក្នុង edit mode សិន 1 2 control P យើងជ្រើសរើសយក keep offset អញ្ចឹងយើងឃើញខ្សែ relation តំណតំណងវាណាអញ្ចឹងពេលដែលយើងចូលទៅក្នុង post mode គ្រូទាញនេះគឺជើងទៅតាមយើងមើលជើងហ្នឹងហើយដៃរបស់យើងក៏អត់ទាន់ត្រូវដែរវា connect ជាមួយ hit ដែរអញ្ចឹងលោកគ្រូ select ទៅលើ edit mode ឬក៏យើងមើលមកលើ slide នេះឬក៏យើងមើល slide រៀងនេះគឺ select កន្លែងដៃកន្លែងនេះណានេះតោះនេះ select កន្លែងដៃមកហើយ select កន្លែងស្លាញ់ 1 បើសិនយើងគិតថាកន្លែងនេះជាកហ្នឹងហ្នឹងអញ្ចឹងយើងចុចកន្លែងហ្នឹងមកតាមធម្មតាយើង click កន្លែងនេះចូលទៅក្នុង post mode តេស្តមើលសិន rotation អត់ទៅណាដៃតោះនេះអត់ទៅទេអត់ទៅទេណាធម្មតាយើងងាកកមកឆ្វេងអញ្ចឹងទៅដៃវាត្រូវមកដែរអត់អាហ្នឹងអញ្ចឹងយើងត្រូវ parent យ៉ាងម៉េចគឺយើង select object mode ទី1ទី2យើង select លើដៃហ្នឹងហើយ shift click កន្លែងនេះវិញហើយចុច control P អញ្ចឹងយើងឃើញឡានដតនេះមកខាងលើនេះវិញនេះមកកន្លែងកវិញហើយ L control P keep offset ហីវារត់មកកន្លែងនេះវិញហើយមិញបានវារត់មកកន្លែងនេះគឺលោកគ្រូស្លែនេះ copy វាមកខាងនេះមុនពេលយើង create មុនដំបូងហ្នឹងអញ្ចឹងលោកគ្រូអាចចូលទៅក្នុង post mode លោកគ្រូ test rotation វាទៅឃើញវាទៅហ្នឹងដល់ពេលលោកគ្រូងាកក្បាលគឺសក់ឬក៏ស្នែងវាទៅត្រូវអត់ត្រូវហើយតោះណា control Z ចុងក្រោយលោកគ្រូឈរនៅលើ object mode តោះណាដើម្បី select អានេះមកនេះឬក៏ hit ហើយនឹង roll វាព្រោះអីអានេះ control ឆ្អឹងទាំងអស់តែម្ដងដៃជើងខ្លួនភ្នែកច្រមុះត្រចៀកសក់ម្រាមដៃម្រាមជើងដែរវាទៅតែខ្លួនវាទេអញ្ចឹងយើងត្រូវចូលទៅក្នុងអីគេនេះយើងត្រូវឈរនៅលើ object mode ហើយយើង select ទៅលើ hit ទី2យើងត្រូវ select ទៅលើអីគេ road ណាទី3យើងចុច control P ដើម្បី set parent to object ហ្នឹងអាហ្នឹងចឹងលោកគ្រូចុចអីគេអានេះហើយចុចនេះcontrol P យើងយក object
chẳng phê đây là khẩu tia như đấy cứ viêm màu từng họ hay chẳng nó phê là dân animation dân trong ai luôn cao nè đầy trường ấy cứ dân cho mà nóng Cosmos này cho ăn đầy cho ăn trường cho ăn luôn này không amateur tray son mùi nè son mùi nè và tay nó phê đây là khẩu trong ai mình nước vào dương bồng lati và sân dương trong ai chương đai rotation mà riêng đai rotation chương và dương miên cho nè cơ chồng cơ lao như vậy dương thở này không nào và tay bờ sân dương là khổ trong ai mình nước lương bồng lati p đại dương đá dương ách đá nơi mà cả lại anh ba nắng ấy dương thoại lương chương tầng bông ta khỏi đai chương tầng bông ta khỏi dương tới ba này dân phơ cá nơi lớn amateur tray son mùi nè toàn đấy còn tay nó pe đây là khổ cho ai mình đưa vào dương đào tam phơi tầm một tật khỏi trong dương trâu phơ nơi lớn rụt đi vậy anh đang đôi chia master này vì khổ tiền gì mất khi frame này lên như vậy và nó khi frame này lên như vậy anh đang nơi không mixing máu còn dân ai download video nơi mà cả lại rồi có việc đào từ một từ khỏi bàn này anh đang nơi không mixing máu bây giờ dân cho từ không option đấy viên miền này chắc là nấy việc trời hỏi là cụ trâu mà không nấy ăn nấy control tab của bạn đấy cho từក្នុង post mode rồi coi những đồ này lên đi do tầm đó rotation dân ca về tới từ rotation này mất viên màu đập p ở đấy từ dân thưa ao việc bọt hay dân tất tiền là nơi trong đấy mất bạn còn tại vì ở này tây dân thở đồ global này tây chia lọc kho rồi đảm bay ai việc trade và dưới việc trade tam mà hỏi anh ấy cứ global anh ấy cứ lọc kho chẳng tiền mà việc trade tam giờ toàn phe răn việc thế central giật mất bạn chẳng là khổ do global với mất global nó cứ việc cài năng ạc nè đó đấy và sau nhưng do lo khó cứ ạc và dương nó cứ việc follow tới tam rụt đại dương rotation bật chặt nha chẳng như ai tiên tới bật chặt bàn này nó tiên tới bật chặt bàn chẳng lại nó nhưng do global với mất thoảng ta sân đấy bàn xong khán cứ tìm muối dương trao select lơ này cho lơ edit mode select lơ viết LP toàn đấy bắt đạch vía mình tên nào ấy mà control P rồi có LP là LP toàn đấy LP làm bay bắt đạch vía mình LP máu dương do disconnect hay dương do clear parent thưa việc pi đòn LP pi đòn nắng LP việc pi đòn chẳng là đấy là chỉ là khổ copy khổ mơ này không đi sẵn anh ấy LP thở ấy này không lấy cứ dân LP này
ចឹង LP ទាំងអស់ហើយកន្លែង root នេះគឺយើងចូលទៅក្នុង object mode វិញបាន parent វា